Hola, Tayel. And smokes the glass. I can almost hear them. I feel their life energy. Come, I will make the mixture. What is this? It's just a book. I can see. The world beyond burns in my mind. It's marvelous. 실패다. 우린 다시 해야겠다. 일단 세프티무스. 중간에 왜 멈추지? What is this? 됐다, 지금 됐다. It's just a book. I can... 좋아. 너는 이제 죽은 거야. 오, my opinion, mine is mine. 오케이. How's it going? Come, my champion. No, my champion. 400 of years, it's been shut away from the world. Septimus was a useful tool for unleashing it. Now, it is in your hands.
Let us work wonders together. Okay. Oh my god, CTD. 哦，my god, CTD, no.
Hi, welcome, Mark. Long time no see. Call your study, work, busy, huh? The panes and smokes the glass. I can almost hear them. I feel their life energy. Come, I will make the mixture. It's just a book. I can... Okay. Agma Infinio. It's mine. No, you champion. Who do you think brought Septimus here? Who do you think protected you on your journey to open the box and loose my knowledge of this world? Your free will is an illusion. Whether you acknowledge me or not is your own business. But I will be in your mind. Now, you have my Agma Infinium. It contains the knowledge of the ages, as revealed to Sarces, my loyal servant. For hundreds of years, it's been shut away from the world. Septimus was a useful tool for unleashing it. Now,
It is in your hands. Let us work wonders together. Save time. Dangerous save time. Okay. Let's save. Save, save, save. Oh, let's go. Hawkers. Hawkers. That will work. Die, die, die. My enemies die. Go, let's go. Ventold and Vendelum. Go, go, go. Chadier, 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 you have to go to sleep. Chadier, Chadier, What time is it now, Jaya? Your town? Hmm?
Oh shit. Oh my god. Oh my god. Oh whoa, whoa, whoa. Already sleep? Already sleep, Talia? Oh my god. Oh, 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 oh. Oh, my followers. Ooh, Winterhold. Kaija Winterhold. Wow. Sunshine. Oh. Oh, oh. God armor. Let's go to Windhelm. This way. This way, my followers. Hmm. 한번 교체를 할까? 누구를 교체할까? 레코더. 너다. 너를 교체했다. 너 집에 가. 나중에 또 보자. Right, then. I'll just be working on my recordings. If you need anything, you know where to find me. 나중에 보자고. 대신에 누구를 부를까?
Daily pay. Hmm. Okay.응? 이제 보니 엄브리엘이 바디 텍스처가 제대로 안 나왔구만. 원래 시커멜도 잘 몰랐네. 좋아. 근데 내가 아파 보인다고? 뭐에 당한 거지? 아이 피해 발진 이런 이럴 수가 피해 발진이라니. 메기털. 하하하하. I have a hawk feather. 맞나? 메가 호크인가? 헷갈린다. 어쨌든 feather. This is item. 응. This time. Now. Oh my god. Horse. Horse. Floating horse. Floating horse. Oh my god. Floating horse. Floating walls. Ah, oh my god. HTT bug. Shit. Stuttering. Oh my god, stuttering. Oh, Onota. Onota hosting 60 minutes ago. Thank you, Onota. Thank you so much, Onota. Old God shield and axe. Back home if you need me. So my bad word. Yeah. So many bad words.
in the world, in Korea. So many bad words. And they are little worker. Okay, Leah. Okay, Leah. 부탁할 일이라도 원한다면. Another meeting. Okay. one word. One word has very many meaning. 할 말 있으면 하도록 해. 서로 가진 걸 나눠보자고. 어떤 거지? 어? 뭐였는지 기억이 안 난다. 신발 이름 뭐였지 이거? 부탁이나 할 말이 생기면 언제든. 오케이. 가끔은 기억 속 그 사람이 I'm very skilled English. English is very difficult language for me. 혹시 늑대 인간에 대해 들어봤어? I agree. Another kid. I hate. I've spent enough time. I hate to. Bad war. Right behind you. Oh my God. Stuttering. Oh my God. Not enough memory, my computer. 좋은 날씨구나. 어쩌면 CTD가 날 수도 있겠군요. Maybe. CTD soon possible. Oh my God. Zip? Alright. Hand over your valuables, or I'll gut you like a fish. Then I guess that's your last request, fool. Hmm.
Okay, okay, Ark. Everything seems to be working out nicely, wouldn't you agree? 그렇게 잘 풀린 것 같진 않아. 중간 세이브를 해야겠어. 왠지 불안해. 세라나 Save time. 싸우고 있다 이미. 아 레코더 앞으로 먼저 가고 있더니 그렇게 됐구만. 오케이. 옆. 아, today morning, lucky morning. Lucky. 오. 루드라. Oh my god. 빅 앤 휴즈 모드 루드라. 어어 스터터링 or frame drop. 어 frame drop.
think I will add more enemies too. Right now, just translating. More enemies? Oh, who are you? Oh, some red guard. Drinker like you doing out here. Hell. Go home to your mother. 시비를 걸다니. Why? What are you gonna do? Cry? I don't have to take that from you. Never should have known here. Don't. 되겠냐, 네가? Good. 어디서 건방지게 시비를 걸어? 루드 퍼슨, 루드 가드. 아, getting close. Wendellum. More and more. Close. Close라고요. 가깝다는 말을. 예예예. 곧? Or deer? Oh, deer. 앙가스 밀. 윈델름에서 두 가지를 해야겠군요. 단가드 겁막아준 여행자로 위장한 뱀파이어를 하나 잡아야 될 것 같고요. 그리고 예전에 딸모 대사관 퀘스트 할 때, 외교관 면책 듣고 할 때 구해줬던 멜본을 다시 한번 구해줘야겠군요.
구해준다기보다는 암살 위협으로부터 해방시켜주는 것이긴 하지만 어쨌든 일단 여기까지 수족해 왔는데 어디 보자. 빈병 있고 아 Fill the bath of water. 오케이. 스톤 크락스. 가드. 오케이 오케이 오케이. 오 스터터링. 오 마이 갓 스터터링 or freezing? No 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 no. 오 마이 갓. 'Dangerous place. Freezing or city. Oh my god. Oh my god. No, no, no. Oh. 웬들름 웬들름. 아 또 again. Oh my god. No no. 랩, 스터터링, 올 프리징, NCTD. 아 Spare a coin for a poor old woman. A few septims for my supper is all I ask. Mind yourself with that fire. Burn anything down now. What 나 쳐다보고 있는 거지?
누구야? 얘가 흑인데 보니까? Need something? 아니 물이 없어. 뒤돌아서. 힘드네. 어? 너 뭐였나? 진짜 제가 테스트를 해봤었거든요. 근데 이렇게 뒤에도 이렇게 죽이면 안 되네요. 야, 나 생성금 내고 보관하. 보여주면 안 되겠냐? 젠장, 이미 위에들이 때린 바람에 안 되는 거였냐? 이거 죽었네. 망했다. 젠장. 아니, 씨. 이게 뭐여. 세이브도 안 했는데. 다시 해야 되나? 이거 다시 해야 될 것 같은데요? 천장국 너무 많이 붙어가지고 이거 안 되겠는데? 이 상황에서는 안 돼. 아이씨. 의심한 상태로 죽인 거라면 괜찮을 것 같더니. 아. 다시 해야겠네? 애들 다 죽었어, 경경아. 화장품 엄청 많이 묻고. 아마 또 경비병이 나타나면은 아마 지금 이 상황 때문에 분명히 현상금 내라고 할 텐데. 내도 완전 많은 게 낫다고. 제발 그냥 현상금 끝내자 제발. 자수할게. 다 다시 로딩해서 하고 싶진 않다. 귀찮아 너무. 이전 세이브 지점이 너무 멀어. 그래. 빨리 현상금 내고 끝내자. 좀 비싸긴 하네. 차라리 DPS로 납치를 해가지고 아무도 없는 데 가서 죽일 거였어요. 좀 실세했네 이건. 좋은 날씨구나. 이렇게 하지 말걸. 그나저나 옷을 한번 갈아입어야겠다. 뭐 입을까나. 갖고 있는 것 중에 티누비엘. 아, 티누비엘 중에 하나 안 만든 게 있었구나. 지금 여기서 만들 수 있나? 네. 아이고.
어, 뱀파이어 인카운트가 없다 진짜. 아, 또 뱀파이어 인카운트야. 아까 경기용들 다 죽어가지고 NPC들 죽겠네 또. 안돼 죽으면 안돼. 자식이 잘 쫓아오네. 공원 쫓아와. 다 잡은 게 아닌데 아직. 하이 웰컴 수비사이. 난장판이야 지금. 아. 아이고 그리고 누가 또 죽었네. 안그리드 원스 아노드? 얘는 뭐야? 처음 보는데? 이런 애가 있었나? 뱀파이어스 어택. 어? 어 이게 뭐야? 내한 이상한 먹었으네? 희한한 먹었으네. 야 그런 거 쓰지마 제발. 안돼 그런 거 쓰지 말라고. 이놈이야? 이놈이야 그런데 이놈? 하나가 쓰러졌어. 그래 그래. 아 또 뱀파이어 걸리겠네. 피해가 할때 걸리겠는데 얘가. 오케이. 아유 겨우 잡았네. 그래 다행이다 야. 레아 말처럼 딱 다행이다. 아 근데 피해 갈증 거인 거 아니야? 피해 갈증. 아이고 피해 갈증은 아니고 피곤함이구나. 자 설마 또 뱀파이어 인카운터에 걸리진 않겠죠? 일단은 티누비엘을 만들 수 있는지 보고. 티누비엘, 티누비엘, 티누비엘. 티누비엘 안 만든 게 벨트는 필요 없고. 이걸 아직 안 만들었는데 만들 수 있구나. 오케이 추가 성공. 요상도 꽤 이쁜데 말이죠. 좋아 좋아 됐어. 아까 말씀드린 뭐 가죽 가지고 있는 거 있나? 딱히 필요는 없을 것 같고. 도가니. 블레스방학원 파야 되고 에보인 중에도 만들어야지. 수은 강석? 강석도 꽤 모아져 있었구만. 오케이. 에보니 투고. 두 개로 만들 게 꽤 많이 있었군요. 두 개도 리텍했더니 괜찮네요 보기에. 좋아 좋아 두 개 리텍. 오케이 이 정도면 됐고.
뉴 그린시스였나? 아무튼 그 가게에 가서 멜본을 또 만나야 되는데 어딨냐 멜본. 뉴 그린시스가 여기였지 아마? 여긴 사드리고 호상이고 그 아래쪽에 뉴 그린시스. 요 가게에 멜본이 있을 겁니다. 멜본. 그나저나 현상금 4천 세트미어 써가지고 지금 남은 돈 얼마지? 나 지금 남은 돈이 그래도 돈 많이 모아놔서 다행이네요. 어딨냐 멜본? 여기 있다. 넌 또 왜 그렇게 앉아있니? 허리가 의자에 꼈어. You'd be saving my life again. I know I probably seemed ungrateful. I've just been so scared, expecting a knife at my throat any minute. Okay. 딸모 암살자들 죽여야 되는데. 너는 누구셈? 오 마이 갓, 스터링. 안 돼. 노. 윈드헬름의 뒷골목이란. 너 또 누구야? 왜 이렇게 또 많이 죽었냐, 여기? 아이고, 이거 봐라. 그새 또 아까 뱀파이어가 나타났을 때 얘들 죽었나봐요. 크로시 가문의 주택. 아, 크로시의 주민이 많이 죽었네. 이런 NPC가 또 죽었어. 아휴. 처음에 그 여행자로 위장한 뱀파이어 때문에 경비병하고 적대가 됐고 우리 동료들이 경비병을 싹 다 죽여버린 바람에 그 다음에 뱀파이어 인카운터가 떴을 때 주민들이 많이 죽었네요. NPC들이. 처음부터 잘못했어. 몰래 납치한 다음에 끌고 왔어야 되는 건데. 에이 참. 멜본을 암살하러 온 사진 녀석이나 잡아 죽여야겠네요. 저쪽에 있을 텐데. 아, 스토리 왜 이렇게 심하지 여기 갑자기? 얘 어딨니? 카지 암살자.
얘는 마드라? 얘는 아니고 카지 남살자가 아 얘인가? 얘다 찾았어. 글쎄 네가 내가 네가 암살자라는 걸 내가 알고 있거든. 이게 죽이는 게 안 돼. 누가 보고 있는 거지? 제발 죽이게 해줘. 안 먹히네. 아 도끼라서 그런가? 잠깐만 칼을 바꾸자. 아이씨 은신 상태가 안 되네. Don't even think about it. 젠장. 그렇군 도끼라서 안 되는 거였구나. Move on, friend. I have nothing to say today. 무기의 문제였군. 어쨌든 잡았구요. 얘는 별 문제 없네요. 암살자라고 딱 정해져 있는 녀석이었었던 건지는 몰라도 보는 사람이 있었던 것 같은데도 멜본이 본명이 아니라고? 그래? 그건 몰랐네. 어허 멜본이 본명이 아니었구만. 오케이 일단은 여기서 물 좀 뜨고 먹고 마시고 어디 보자. 호커브이 가슴 무기용이 스위트홀 일단 한번 자주고서 넘어가야겠네요. 이 의상을 이렇게 시스루 형태로 만든 게 누군지 모르겠는데 참 대단한 사람인 것 같아요. 이것도 참 이쁘게 만들긴 했어. 어쨌든 윈들림에서 처리해야 될 기본적인 일들은 다 끝낸 것 같고요. 물 뜨고 물 뜨고. 오케이 여관에 가.. 아니 여관이 아니라 일단은 멜본 퀘스트를 완료를 한 다음에 여관 가서 한잠 자고 리프트로 출발하도록 하겠습니다. 그 전에 중간 세이브도 해야 될 것 같고요. 헤이븐 백 세이브. 오늘은 세이브가 잘 되는 편이니까 뭐 괜찮을 거라고 생각하고. 근데 이 의상을 이렇게 만든 사람은 대체 어떤 사람일까? 신기하단 말이지. 레이스 짜는 것도 쉬운 건 아닌데 이게 말이지.
일단은 뉴 근디시트 클럽을 가고 요거는 그 다음에 좀 이따가 좋아, 좋아. 헤이 멜번, 넌 또 그렇게 앉아 있니 또? That's great news. I better go right now before they find me again. This is my chance. Thank you. Here, I stole a lot from the Thalmor over the years. May as well have some of it. 돈을 줬군. 고마워 멜번. 너도 더 이상 쫓기지 말고 안정된 삶을 살길 바란다. 자, 그리고 보니 멜번은 이제 다시 떠났고. 터틀링 안 돼. No. 어? 저거. 아, 또 뱀파이어야? 미치겠네. 죽겠구나, 정말. I don't know what to do. We're just going to go. Oh! Who's going to go? Ah, I'm going to go. Where is it? 아, 잡긴 잡았는데 누구 잘못 되었잖아. 아저씨 제발 좀요 싸우지 마세요. 안 돼요. 아, 또 누가 적들 떠버렸네. 이거 뱀파이 커터 때문에 아주 그냥 된 일이 없구만. 뭐 방법 없나? 에이 진짜 고만 싸워 이거 좋아 안 돼. 지금 그렇게 싸울 때가 아니야. 아유 제발 좀. 살려주어. 이놈의 바운티. 아? 잠깐만요. 이건 아니잖아요.
왜 이렇게 꼬이지? 미치겠네. 아, 저도 뱀파이어 때문에 꼬이네. 아니 뭐야 뱀파이어 때문에 이게. 아 진짜 그만 싸우라고 제발. 민델름을 토토화시킬 셈이야. 아 빨리 자수하고 끝내고 싶다 제발. 아이씨 이거 계속 세이브도 안 된 상태에서 죽겠네. 자, 이 현상 내게 해줘 제발. 아이 참. 저기요 근데요 이게 뭐임. 결국은 한 시간 정도 플레이한 게 날라간 것 같은데. 그놈의 뱀파이어 때문에 오늘 방송 얼마나 했죠, 저? 한 시간 동안 플레이하는 거 날라간 것 같은데, 지금? 어처구니 없구만. 허망하다 허망해. 한 시간 정도 플레이한 게 날라갔어. 아직 민재현 도착도 하기 전으로 가버렸네. 시간이 어찌 됐고 망했다. 상관없지. 허망하다 진짜 허망해. 웬 스터터링이야 또. 가끔은 기억 속 그 사람이 보고 싶긴 해. 내 아예 기억 속 그 사람은 누구인가. 벌써 활쏘냐? 레코더인데 이건? 아까 보면 여기 레코더가 지나가다가 싸고 있었는데. Where do you come from? 흡차. 안 돼. 무슨 없어요. 안 돼. 저기요, 이건 누군가요? 화살들 뭐야? 보드워드? 네, 관심 없다. 꼬인다, 꼬여. 좋은 날씨구나. 뭐? 지금 이 날씨가 좋다고?
그건 아닌 것 같다. 도다나 지금 플레이한 걸 어마어마하게 날렸어요 지금. 응? 뱀파이어 인카운트 때문에. 응? 기분이 진짜. 응? 완전 난 망해버렸다고 지금. 응? 이번에야말로 조심조심 하도록 하겠습니다. 그리고 보니까 DPC 납치하는 게 아 이것도 오랜만에도 기억이 잘 안 나네요. DPC 납치 아무튼 어떻게든 해보겠습니다. 납치해가지고 으스칸데 따로 데려가서 죽여야지. 민재는 한복판에서 죽이면 안 된다는 걸 깨달았기 때문에. Star. They say he's paying people to collect artifacts from that old mythic Dawn cult. Heka 지나요. 노을이 지고요. 아, sunset. 저 앞에 투어 있구만. 투어야 투어. 투어이 무슨 사슴을 잡고 있는데? 잘 도망가지 투어. 사슴은 잘 도망간다고. 너 이리 와. 잡았군. 따위가 어디서? 사슴이 갑자기 덤비는 거야, 이거. 사슴 고기는 챙기자. 가지고, 사실, 솔직히 이제는, 아휴, 많이 갖고 있는 편이니까. 사슴이 한 번 더 있다. 쫓아가지 않겠어, 굳이. 지금 넌루트 소리 나는 거 아니야? 어딘가에서 넌루트 소리가 나는 것 같은데? 아닌가? 잘못 들었나? 작가인가? 없으면 없는 것이. 또다시 이곳에 왔군요. 플레이하고 난리가 나니까 좀
뭐 날린 건 날린 건데 뭐 다시 하는 게 나올 수 있는 부분이 충분히 있으니까 어쩔 수 없죠 뭐. 날려먹은 거좀 아깝긴 합니다만. 뭐 4000골드 현상급으로 날리 그거는 뭐 다행스러운 부분이긴 한데 그걸 되돌렸다는 게 가만히 있어. 5명의 동료. 안녕하십니까? 아이고, 가만있어. 물 좀 떠야지. 더 마셔. 물 뜨고, 물 뜨고. 그러고 보니까 윈드름 들어갈 때쯤에 터터링이 어마어마했는데 또 그러네요. 프리징인 줄 알았어. 그만 좀 제발 좀 왜 그러니 나좀 살려주라. 장난 아니네. 윈드름 근처는 참 힘드네요. 또? 안 돼. 가만있어. 지금 리소스가 얼마나 먹고 있는 거지? 메모리 점유율이 많이 올라갔군요. 확실히 예상대로. 힘들어. 나좀 살려주라. 자. 일단은 지금은
멜본 구하기를 먼저 하는 게 왠지 나을 것 같다는 생각이 드네요. 그리고 여기는 분명히 지금 아까도 보니까 그 뱀파이어 인카운터가 2종으로 나오는 것 같아요. 매우 좋지 않은. 탈수가잖아. 여기 왜 탈수가 나타났지? 오랜만에 본 탈수가인데 윈드열리면서 만났네요. 거짓말쟁이 마이코와 함께 바로 만나기 싫은 NPC인데 앨범 구하기. 뉴 그리시스 클럽. 안녕하세요 찍님. That's all I ask. With your help, we have a chance to make a better life for ourselves here. For that. Hey, 멜본. Nord. I was trying to get to Morrowind. The Dunmer don't care much for the Thalmor. Figured I'd be safe there. As safe as anywhere, that is. But there's a Khajiit hanging around the main gate. Didn't like the way he was looking at me. I'm sure he's Thalmor. Just waiting for me to leave so he can follow me and kill me in a lonely place. He'd be saving my life. Again. I know I probably seemed ungrateful. I've just been so scared. Expecting a knife at my throat any minute. Melbourne 퀘스트를 끝내놓고 얘들아 빨리 가자. 나와 좀 빨리. 그렇지 나왔구나. 다 나오지. 자 그러면 암살자를 잡으러 가볼까요?
어? 뭐 있다 뭐 있다. 뭐지? 뭐가 있어? 뭔가가 있어. 뭐지? 아? 넌 뭔데 이렇게 난리나? 아. 뭐냐, 쟤. 가운데 뭐, 레프트 엔타이어 인카운터 가서. 다굴다 하고 있으면 생각보다 낫겠다. 도망갔네, 투명화해가지고. 어디냐? Lessons of the moons of hardened traveler. 음. Be careful. 암살자가 어느 놈이지? 이건 마도야 아니고 저 앞에 있는 제 같은데. 일단은 저 녀석은 아 멘스터 털이야. 안돼. 하드라나 보지마. 잠깐만. 얘도 납치가 가능한가? 왜 안 되지? 얘는? 그냥 죽여. 그래, 납치가 안 되면 그냥 죽이는 거야. 오케이. 왜 또 이거? 오작도했네. 멜버른의 암살자는 끝내보였고. 아, 나 진짜 왜 그러니 또. 귀찮게 하네 또. 안녕하세요, 가조씨. 웬마입니다, 가조씨. 이상하네. DPC 제대로 안 먹히는 것 같은 느낌. 느낌적인 느낌. 납치를 잘 해줘야 되는데. 역시 카조시는 카조시다.
아, 뱀파이어 인카운터도 그만 떴으면 좋겠다. 일단 만들어서 갈아입고 아까 티누비엘을 만들어서 입으려고 했었는데 요거 그리고 온 김에 주게도 만들고 주게 에보니 주게 얼짱석 주게 그리고 또 만들 게 있나? 자, 그리고 가입자 오케이 되었어. 왜 또 저런 너 또 일로 뛰어오니? 자 어쨌든 이제 멜본 퀘스트 완료. 여기선 세이브 해야 된다. 무조건 해야 된다. 뉴 그니시스 클럽에 간 다음에 세이브를 하고서 멜본 구하기. 오늘 방송을 일단 보아하니 12시까지 할 수 있을 것 같고요. 어이? 네가 왜 여기 있냐? Nord. That's great news. I better go right now before they find me again. This is my chance. Thank you. Here. I stole a lot from the Thalmor over the years. You may as well have some of it. 일단은 죽여든 놈 여기 일로 와 있네. 그렇다. 일단 세이브. 어쩔 수 없어. 여기선 세이브 해야 돼 무조건. 오케이 세이브 됐고요. 이제 뭐 일단 안심해도 될 것 같은데 왜 저 녀석이 여기 따라 들어왔을까? 또이씨 어? 대화도 할 수 있었구나. 오. 나와 함께 가자. 아, 이게 가능하네. Which shrine? Well, I'm going to them all. Yes, yes, one at a time. Until I've visited all the shrines to all the gods in Skyrim. 아까도 말을 좀 걸고 했구나. I beg your pardon, ma'am. I don't know what you're getting at, but whatever it is, it's not appreciated. Why? What do you want? 일단 설득부터 해놓고 안 되면 위협해야지. What are you talking about? I don't know anything about any monster. Why? What do you want? Yeah. I'm not so easily coerced. 뭐야? 안 통하네. 하수도 독한가 보구나. 아, 나 이거. 이게 안 통하네. 저에서 저거 분명히 저기 뱀파이어인데. 어떻게 나오게 하지? 큰일이네. 어떡하지?
표현할 수 있기 위해 더 날 따라와가지고는. 아니 아니 이거 어떻게 한다? 좋은 날씨구나. 그냥 죽여야 되나? 아니 이 좁은 데서 이거 어떻게 할 방법이 이거 어떻게 해야 돼 이거? 아이 TPC 안 통해. 방금 이렇게 뭐 멀씨 하는 거 보고는 돼야 정상인데 왜 안 될까? 되라고 제발. 왜 안 되는 거야? DPC 안 돼. 본 눈이 있어서 그런가? 그냥 납치가 안 되는 거? 그냥 죽이기도 그렇고. 어떡하지? 납치가 안 되면 이걸 어찌 한다? 아, 네가 들어갈까, 들어갈까? 혹시 늑대 인간에 대해 들어봤어? 얘를 어떻게 해야 되지? 어? 뭐지? 이게 선택지가 아니고 대화문이나 아 오케이 됐다 약간 바뀌었구나 뭐가 오. 오케이 어쨌든 납치했군요 비교적 흔들게 납치가 됐고 이제 아무도 없는 데 가서 얘를 잡아 죽이면 될 듯. 어디서 죽여야 되지? 도시 안에서는 좀 힘들 것 같고. 없는 곳으로 가서 죽이고 와야지. 어쨌든간에 납치를 했으니까. 원래는 곧바로 선택지가 떴었는데 이제는 그게 아니라 대화문에서 뭔가 하게 되어 있다는 게 참 일단 아무도 없는 곳으로 가자. 대놓고 납치해버렸죠. 하하하.
근데 얘는 뱀파이어라서 납치해도 관계가 없습니다. 넌 여기서 죽는 거야 이제. 아냐 급하기. 처형해 주지. 그렇지. 이렇게 죽는 것이다 너는. 벽이니까. 어쨌든 해결. 그리고가 시설을 하고 갈 거였네요. 할 말 있으면 하도록 해. 로우님처럼 뭐 무덤 만들기 이런 거는 없고, 그냥 물에다 빠트려야지. 전통적인 방법으로. 일로 와. 물에다 던져놓고. 알아서 처리 되겠지. 납치하는 거는 그 DPC 좋은 점이 누가 봐도 현상금 안 걸린다는. 뭐가 나타났다. 잠깐만, 지금 죽이는 거 누가 봤다고요? 뭐지? 동유형과 싸우네? 아, 죽겠네. 헐. 미치겠다, 진짜. 현상금은 어쩔 수 없는 건가? 아, 그랬나요? 죽였을 때 현상금 올랐어요? 왜 그거 못 봤지? 이게 그러면 결국은 이게 화술을 올려가지고 그 대화를 한 다음에 안에 따라오게 한 다음에 죽여야 되는 모양인가 보네요. 아까 저 전화석이랑 대화할 때 선택지가 떴잖아요. 근데 거기서 설득이 있고 협박이 있었는데 둘 중에 하나가 통했어야지. 옥격자 제거다. 현상금은 해결됐는데요? 방금은 그래도 이게 잘못된 방법은 아니었네. 밖으로 나오는 바람에 목격자 제거가 떠서 다행이에요. 예. 현상금은 낼 필요가 없게 됐군. 자, 어쨌든 이제 오늘 방송을 이제 슬슬 끝내는 게 좋을 것 같네요. 현상금 제거가 됐다는 거는 목격자가 없다는 얘기니까 아마도 여기서 끝이. 더 이상은 적대가 없을 것 같고. 이게 뭔 소리야? 설마 또 뱀파이어 인카운터냐? 어디야 뱀파이어 인카운터. 제발 좀. 이건 아니지 않아? 뱀파이어 인카운터 너무 많잖아. 너무
아닌데? 경기로만 싸우잖아. 이 물. 아, 이 경기용하고 무조건 적대하는 거냐? 야, 이 퀘스트 이거 진짜 난장판이네. 그런 거네요. 아, 성냥금은 아까 무급자 제거가 돼서 없어졌는데 안에 들어오니까 경기원들 패션하고 아예 적대가 된 것 같네. 이거는 자수해야겠다. 자수하고 끝내. 어, 잠깐만. 또 있어. 뱀파이어 또 있어. 아, 진짜 뱀파이어 싫다. 제발 좀. 이런 게 뱀파이어 때문에 그치? 어쨌든 간에 현상금 이거 보고 처리하고 가긴 할 겁니다. 네. 맨날 윈드에서 올 때마다 고생하는 거 싫기 때문에. 근데 무게들도 어디 갔어? 가골. 그래도 경기공들만 지금 적대하는 상태고. 안돼, 나도 터져. 주민들하고는 아직 적대가 안된 것 같아요. 그래도 그러니까 이 퀘스트 자체가 경위원 백션하고 관계가 있는 것 같아. 진짜 이 퀘스트 봤나봐. 엄마 나중에 만나면 넌 끝났어. 이게 겉마가 좀 퀘스트였거든요? 순례자의 위장한 그 뱀파이어 잡기? 일로 들어갔을 때 경비원들이 적대를 안하고 그냥 현상금만 받아갔으면 좋겠다. 그래. 다행이다. 아까보다 한 장고 덜 나왔네요. 그래도 3000골드네. 이걸 해결할 수 있을 것 같은데 이거는? 경기용 백션하고는 해결할 수 있을 것 같네요. 현상금 내고 해결이 가능하면은 그래도 된거죠. 더이상 여기서 뭐 경비원하고 싸울 일은 없겠지. 아니요, 3000골드만 뺏긴거죠. 아까 4000골드 냈던거 그건 날라갔어요. 거기서 튕기는 바람에, 아니 거기서 죽는 바람에 지난 세이브 로딩해서 다시 했기 때문에 3000골드만 나간 거예요, 지금. 3000골드 날라갔고, 아까보다는 이제 4000골드 냈을 때보다는 덜 나간 거죠, 이제, 일단은. 어쨌든, 그리고 이제 해결은 됐으니까, 경기원 백션하고의 문제는 해결됐으니까. 뭐 어쨌든 이 아줌마 물 안 파네. Sure thing. It's yours for a day. 저 의자 표시는 바꿀 방법이 없나? 저 의자가 항상 문제야. 사람들이 이렇게 이상하게 앉아.
우피가 안 맞게. Every night. Huh? 자, 그럼 이제 슬슬 방종각을 잡을 시간이 다가왔군요. 아, 자기 전에 경험치 얼마나 쌓였나 보고. 경험치가 얼마나 쌓였니? 27만. 얼마 안 쌓였네요, 생각보다. 병갑을 60까지 찍어야겠고, 레벨업 했네요. 뭐 올릴까, 그 다음에. 이번에 소유권 외양간 고치긴 한데 화술 더 올릴까? 화술 올려야지. 여기 보니까 지금 방송하고 있는 분이 계시나요? 방송하면 누가 있나? 모르겠네. 화수도 20까지 올렸는데 이미 뭐 훌고 외양간 고치기이긴 합니다만 어쨌든 방어술 버그 더 찍고 연속 타임 블록 그리고 꼬리 찍고 뭘 좀 더 먹고 자, 잠 좀 자고 어느 분이신가요? 호스팅이냐? 뭐냐? 에버 1865. Thank you for following. 이게 아닌데? 누웠으면 자야지. 왜? 시간이 어찌 됐건 상관없지. 진짜. 이것도 참 이쁘긴 이쁜데. 어? 뭐지? 가끔은 기억 속 그 사람이 보고 싶긴 해. 이거 뭔가 문제가 있네요. 아니면 제가 지금 방법을 몰라서 그렇거나. 여기서 뭐 눌러야 되는 거야? 대기로 해야 되는 거냐? 자는 거 해야 되는 거냐? 잠자기가 어떻게 되는 거지, 그럼 이거? 안 됐는데? 잠깐만, 이거 어떻게 해야 돼? 간만에 휴식인 건가? 가만있어. 여기서 어떻게 해야 되는 건지 모르겠네요. 원래 하던 방법이 그냥 틀려졌네. 자는 게 어떻게 하는 거지? 가끔은 기억 속 그 사람이 잠깐만 보자. 어디 보자.
숙면에 대한 게. 혹시 늑대 인간에 대해 들어봤어? 이거 자는 거 어떻게 해야 되는 거냐 그럼? 어? 뭐로 자야 되는 거? 미치겠네. 잠깐만요. 어떻게 해야 되나요? 애니메이션은 힐링이 잘 되는데 눕고 일어나고 하는 게. 아하. 연속으로 이를 이렇게 눌러줘야 되는구나. 헐. 진짜. 버그 고쳤다고 해서 해본 거였거든요, 사실. 네. 자는 건 원래 고투베드로 했다가 버그 픽스 했다고 해서 해봤는데 이게 제대로 안 되네요. 어디 보자. 어쨌든 뭐 됐어. 넘어갔으니까. We'll talk another time. 가끔은 기억 속 그 사람이 보고 싶긴 해. 언젠간 잘 되길 바라면서. 스위트월. 자, 그럼 이제 진짜 방종각을 잡을 시간이 되었군요. 시간이 어찌 됐건 상관없지. 자, 그러면 이제 간만에 휴식인 건가? 에테르 해놓고 에이브에 들어갔어. 방종각입니다. 거의 정확히 엿치네요. 12시 1분 전인가? 헤이 제로벨리 마이 드림 엔드 오브 마이 드림 순. 자, 그러면 세이브. 오늘은 세이브 괜찮았으니까 잘 되겠지? 오케이. 자, 그러면 여기서 방종을 할 건데요. 어느 분이 또 방종을 하고 계시나? 어느 분이 방송을 하고 계신가요? 점심시간이어서 아마 밥 먹고 방송을 하실 수도 있으니까 방송을 하신 분이 없을 수도 있겠네요. 제로벨리가 저한테 온 걸 봐서는 제로벨리도 지금 방송을 안 하고 있는 것 같고. 방송을 하고 계신 분이 한국방송은 다크 포레스트님 한 명 뿐이군요. 포스팅하면 레이드를 할 뿐이 얘라 모르겠다. 오늘은 그냥 포스팅 레이드 안 할 테니까 아무데나 알아서 가서 봐주시기 바랍니다. 아이고 죽겠다. 어쨌든 오늘 방송
했지? 두 시간 좀 넘게 했네요. 이상하게 저 다크포레스트인지 저분한테는 정이 안 가서요. 아무 외국인한테나 주고 가기도 또 애매하고. 네. 일단은 그 정도로 하겠습니다. 자, thanks for watching. Bye bye and see you. Farewell. Bye bye. Goodbye. End of my dream. No good night. Now 12 o'clock. Oh, suicide. Bye bye.